నెల్లూరు వారి 18 రోజుల గీతా క్లాస్లో మొట్టమొదటి రోజు అందరికీ స్వాగతం. మొట్టమొదటిగా ఇది ప్రార్థనతో స్టార్ట్ చేద్దాం. రోజు క్లాసు ప్రార్థనతో స్టార్ట్ అవుతుంది. గురు ప్రణామం చెప్పి ఆ తర్వాత క్లాస్ స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపీశ గోపికా కాంత రాధా కాంత నమోస్తుతే. రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ మొట్టమొదటి అధ్యాయం భగవద్గీత. ముందుగా కొంచెం ఉపోద్ఘాతం, కొన్ని విషయాలు చెప్పి ఆ తర్వాత భగవద్గీతలోకి వెళ్దాం. మొట్టమొదటగా మనం మీకు చెప్పవలసిన విషయం ఏమిటి అంటే, 18 రోజులలో ఇది కంప్లీట్ గా మీకు మనం చూడటానికి టైం లేదు, టైం చాలదు. అంటే ఒక్కొక్క రోజు ఒక్కొక్క అధ్యాయం చెప్తాము. సో ఒక్కొక్క అధ్యాయంలో మరి కొన్ని అధ్యాయాల్లో దాదాపు 75 శ్లోకాలు ఉన్న అధ్యాయాలు కూడా 1-2 ఉన్నాయి. కానీ 30, 40, 50 అలా రకరకాల నంబర్స్ లో ఉన్నాయి 18 అధ్యాయాలు. సో అన్ని శ్లోకాలు కవర్ చేయటం కుదరదు కాబట్టి ముఖ్యమైన శ్లోకాలు అన్నీ కూడా మీకంటే తాత్పర్యం మొత్తం మీద భగవద్గీత అధ్యాయం యొక్క విషయం అంతా మీకు అర్థమయ్యేటట్లుగా కొన్ని శ్లోకాలు వరకు అన్నీ చెప్తాము. విషయం అంతా మనకు అర్థం అవుతుంది. నెక్స్ట్ లెవెల్ ఉంటుంది, అందులో అన్ని శ్లోకాస్ చూడొచ్చు. బట్ ఈ క్లాస్ తర్వాత మీకు భగవద్గీత అంతా కూడా దాని ఈచ్ అధ్యాయం దాని యొక్క మీనింగ్ అర్థమయ్యేటట్లుగా చెప్పటానికి ఒక ప్రయత్నంగా ఇంపార్టెంట్ శ్లోకాస్ అన్ని కూడా చూస్తాము. తర్వాత అందరూ కూడా 1-2 క్లాసులు అయిన తర్వాత ఒకవేళ ఏ కారణం చేతైనా మీకు ఇందులో మనం ఎక్కువ నేర్చుకునేది లేదు అనుకుని మానేయవద్దు అని ముందుగానే ఒక రిక్వెస్ట్ చెప్తున్నాను. ఎందుకంటే ఇంత ఈజీగా, ఇంత తేలికగా భగవద్గీతను అర్థం చేసుకునే విధానం తక్కువ సమయంలో మొత్తం విషయాన్ని మనం సంగ్రహించగలిగే
నిజమైనటువంటి మహదవకాశం ఈ క్లాస్ కాబట్టి తప్పనిసరిగా ఈ 18 రోజులు ఓపిక పట్టి రోజుకు 1 గంట సేపు మీ సమయాన్ని వెచ్చించి కోర్సును మాత్రం పూర్తి చేయవలసిందిగా మీ అందరికీ ఒక చిన్న రిక్వెస్ట్, తర్వాత నా తరఫున ఒక చిన్న సలహా కూడా అనుకోండి. కాబట్టి ఇది ఆ 1 గంట మీరు రోజుకి ఒక 18 రోజులు మీరు గనక పెట్టగలిగినట్లయితే దానివల్ల మీకు వచ్చే లాభం ఎంతగానో మీరు తర్వాత తెలుసుకోగలుగుతారు. 1-2 క్లాసులు కానీ ఇదంతా ఇంతే అనుకుని మానేయొద్దు. ప్రతి అధ్యాయంలో, ప్రతి శ్లోకంలో చదివిన ప్రతిసారి కూడా కొత్త కొత్త అర్థాలు స్ఫురించేటటువంటి మహాగ్రంథం ఈ భగవద్గీత. కాబట్టి దీనిని మనం ఎంతో కొంత తెలియగానే మన ఇందులోనే ఇదే మళ్ళీ మళ్ళీ ఇలాగే ఉంటుంది అని మాత్రం అనుకోవద్దు. దయచేసి అన్ని అధ్యాయాలకి మీరు అటెండ్ అయితే మనకి ఈ క్లాసు, ఈ అధ్యాయాలు, ఈ భావము కొంతవరకు బోధపడుతుంది. కాబట్టి ఆ విషయం ఒక్కటి గుర్తుంచుకోండి. ఇకపోతే ఇది ఇస్కాన్ రాధా గోవింద టెంపుల్ వాళ్ళు మనకు కండక్ట్ చేసి ఫ్రీగా ఇచ్చినటువంటి అవకాశం ఈ క్లాస్. ఇస్కాన్ రాధా గోవింద ఆలయం మెంగళూరులోని ఇస్కాన్ రాధా గోవింద ఆలయం ఇది ప్రత్యేకంగా వాళ్ళు ఈ జూమ్ క్లాసెస్ ని కండక్ట్ చేస్తున్నారు. తర్వాత మనం ఈ రకంగా క్లాసు 1 అవర్ దాదాపు ఈచ్ చాప్టర్ 1 అవర్ లో కవర్ చేస్తాము. మీకు ఏదైనా క్వశ్చన్స్ ఉన్నప్పుడు ఎండ్ ఆఫ్ ది చాప్టర్, మీరు చాప్టర్ అయిపోయిన తర్వాత హ్యాండ్ రేస్ చేస్తే ఆన్సర్స్ చూద్దాము. ఏదైనా మధ్యలో చెప్పాలి అనుకుంటే హ్యాండ్ రేస్ చేయొచ్చు. సో ఫస్ట్ క్లాస్ కాబట్టి ఇప్పుడే రేస్ చేసిన హ్యాండ్ ని ఒకసారి చూస్తున్నాను. బట్ మ్యూట్ నాగార్జున గారు హ్యాండ్ రైజ్ చేశారు, బట్ అన్మ్యూట్ ఆప్షన్ కనిపించట్లేదు. తర్వాత చూద్దాం. ఓకే, సో ఇస్కాన్ మ్యాంగ్లూర్ వారు మనకిచ్చినటువంటి మనకు అందించినటువంటి అవకాశం ఈ జూమ్ వారి ద్వారా ఈ క్లాస్ జరుగుతోంది. అయితే ముందుగా ఇస్కాన్ అనేది ఏమిటి అని గనక ఎవరికైనా తెలియకపోతే, అంటే ఇంటర్నేషనల్ సొసైటీ ఆఫ్ కృష్ణ కాన్షియస్నెస్ అని అర్థం. సో ఇక్కడ మనం చూస్తున్నది ఎవరిని అంటే ప్రభుపాద. దీనిని స్థాపించినది ఎవరు అంటే ప్రభుపాద. ఈయన ఏసీ భక్తి వేదాంత, ఏసీ అంటే అభయ్ చంద్ర ఆయన అసలు పేరు. ఆయన బెంగాల్ రాష్ట్రానికి చెందిన ఆయన. అయితే భక్తి వేదాంత స్వామి ప్రభుపాద అని వారికి తర్వాత పేరు వచ్చింది. సో ఆయన ఈ సంస్థాపకాచార్యులు అంటే ఫౌండర్ ఆచార్యులు. ఈ ఇస్కాన్ సంస్థను ప్రారంభించింది వారు ఈ భగవద్గీతను ఇంగ్లీష్ లో ట్రాన్స్లేట్ చేసి ప్రతి శ్లోకానికి అర్థము, తాత్పర్యము, భాష్యము అంటే దాని యొక్క క్లియర్ ఎక్స్ప్లెనేషన్ అన్నమాట అన్ని కూడా ఆ భగవద్గీతలో ఇచ్చారు. ఆయన ఇంగ్లీష్లోకి అనువదించిన దాని ప్రకారం అన్ని భాషల్లో కూడా తర్వాత అది అనువదించబడింది, తెలుగులో సహా. ఇక్కడ భక్తి వేదాంత స్వామి ప్రభుపాదల వారి జీవితం చిన్నతనంలోనే ఆయన వైష్ణవ కుటుంబంలో జన్మించటం, మరి ఈ జగన్నాథ యాత్రలు వాటిల్లో 5 సంవత్సరాల నుంచి పాల్గొని భక్తి మార్గంలో పెరగటం, ఆ తర్వాత ఆయన గురువైన సరస్వతి చంద్ర గారిని కలవటము, ఆయన దగ్గర నుంచి దీక్ష తీసుకుని ఆయన ఆదేశాల ప్రకారంగా ఆయన ఒక పత్రికను బ్యాక్ టు గాడ్ హెడ్ అంటే తిరిగి భగవంతుడి దగ్గరికి వెళ్ళడం ఎలా అనేటటువంటి ఒక మ్యాగజైన్ ని కూడా ఆయన స్థాపించి దానిని నడుపుతూ ఆ గురువు గారి యొక్క ఆదేశం ప్రకారం భగవంతుడు శ్రీకృష్ణ పరమాత్ముడి గురించి అందరికీ కూడా పాశ్చాత్య దేశాల వాళ్ళకు తెలియదు కాబట్టి సమస్త విశ్వానికి కూడా ఈ భగవంతుడి గురించిన ఈ జ్ఞానాన్ని అందించాలి అని చెప్పి ఆయన గురువు గారు చెప్పిన ఆజ్ఞ ప్రకారం ఆయన 64 అనుకుంటాను ఆ సంవత్సరంలో ఆయన అమెరికా దేశం వచ్చి ఇస్కాన్ సంస్థను స్థాపించి ఏమీ లేకుండా చేతిలో వచ్చి ఎన్నో కష్టాలతో భగవంతుడి అనుగ్రహంతో గురువు గారి అనుగ్రహంతో ఆయన ఈ సంస్థను అంతయి వ్యాపించేటట్లు ప్రపంచం అంతా వ్యాప్తి చెందేటట్లు ప్రతి దేశంలో కూడా ఇస్కాన్ సంస్థ ఉన్నది.
సో ఆ రకంగా వ్యాప్తి చెందించటం చేశారు. సో ఎంతో మంది పాశ్చాత్య దేశస్తులు అందరూ కూడా భగవద్గీత యొక్క గొప్పతనాన్ని గ్రహించిన వారు ఎంతో అదృష్టవంతులు చాలా మంది పాశ్చాత్యుల్లో కూడా ఉన్నారు. ఆ తర్వాత ఇలా ఈ బ్యాక్ టు గాడ్ హెడ్ మ్యాగజైన్, తర్వాత ఎన్నో పుస్తకాలు, భగవద్గీతే కాదు, ఆయన భాగవతము, ఆ తర్వాత చైతన్య చరితామృతము, ఇంకా ఎన్నో ఆత్మజ్ఞానాన్ని గురించిన పుస్తకాలు ఎన్నో ఆయన రాయడం జరిగింది. సో ఇది క్లుప్తంగా భక్తి వేదాంత స్వామి ప్రభుపాదుల యొక్క చరిత్ర, తరువాత ఈ ఇస్కాన్ సంస్థ యొక్క చరిత్ర. అయితే మొట్టమొదటి ప్రారంభించింది ప్రభుపాదులైతే, ఇప్పుడు జయపతాక స్వామి అని ఆయన మరి ఇస్కాన్ హెడ్ క్వార్టర్స్ ఇప్పుడు కలకత్తాలోని మాయాపూర్, కలకత్తాకు దగ్గరలో మాయాపూర్ అనేటటువంటి ఒక ఊర్లో పెద్ద హెడ్ క్వార్టర్స్ ఉన్నది. దానికి జయపతాక స్వామి ఆయన దానిని రన్ చేస్తున్నారు. సో ఆయన్ని ఇక్కడ చూస్తున్నాము. అమెరికా నుంచి ఆయన ప్రభుపాదుల వారి వెంట వచ్చి ఇక్కడ స్థిరపడిపోయి ఈ బాధ్యతను స్వీకరించి తన జీవితాన్ని ఆ సేవలో గడుపుతున్నారు. తర్వాత ఇక్కడ చూస్తున్నది మూడవది కింద నామనిష్ట దాస్ ప్రభుజీ. ఆయన ఇప్పుడు మనకి ఈ క్లాసు మనం ఇప్పుడు తీసుకుంటున్నాము, తీసుకుంటున్నాము అంటే ఈ అవకాశం ఇచ్చింది ఎవరంటే నామనిష్ట దాస్ ప్రభుజీ. ఆయన ఈ జూమ్ లింక్లన్నీ పెట్టి అందరికీ ఉచితంగా ఈ భగవద్గీత నేర్పించాలి అనేటటువంటి ఒక ఉద్దేశంతో ఈ జూమ్ లింక్, ఈ క్లాసెస్ అన్ని కూడా ప్రారంభించారు. సో వీరు ఈ ఇస్కాన్ రాధా గోవింద మ్యాంగ్లూరు, కర్ణాటక రాష్ట్రంలోని మంగళూరు దేవాలయానికి ప్రెసిడెంట్. వీరు ఈ రకమైనటువంటి సేవను అందిస్తున్నారు. ఉచితంగా భగవద్గీత జ్ఞానాన్ని అందరికీ పంచే సేవ. తరువాత ఇప్పుడు చూడబోయేది ఈ కింద ఉన్నది శ్రీ వాసాంగన దాస్ ప్రభుజీ. ఆయన కూడా ఇస్కాన్ మ్యాంగ్లూర్ టెంపుల్ కి, ఆలయానికి మేనేజర్. నామనిష్ట దాస్ ప్రెసిడెంట్, ఈ శ్రీ వాసాంగన దాస్ ప్రభుజీ ఏమో మేనేజర్. ఆయన మన తెలుగు విభాగానికి, కన్నడ విభాగానికి ముఖ్య సలహాదారుగా మనకి ఏదైనా ఉన్నా కూడా సలహాలు ఇస్తూ మనకు సహాయం చేస్తూ ఉంటారు. సో మెయిన్ గా ఇది మన యొక్క తెలుసుకోవాల్సిన శిక్షా గురు పరంపర అని ఇదంతా కూడా ఇక్కడ మీరు చూస్తున్నారు. ఇకపోతే భగవద్గీత అంటే ఏమిటి, ఎక్కడ, ఎప్పుడు, ఎలా వచ్చింది అనేది మీలో చాలా మందికి తెలిసే ఉంటుంది. కాకపోతే ఇప్పుడు జస్ట్ క్లుప్తంగా ఆ ఉపోద్ఘాతం చూద్దాం. భగవద్గీత ఎక్కడి నుంచి వచ్చింది? వ్యాసుడు రచించిన మహాభారతం అనేటటువంటి, మహాభారతం ఒక ఇతిహాసం అంటాం. సో ఇతిహాసాలు, పురాణాలు అని ఉన్నాయి. భాగవతాన్ని పురాణం అంటాం, మరి మహాభారతం, రామాయణాలని ఇతిహాసం అంటారు. సో ఈ మహాభారత ఇతిహాసంలో ఇది ఒక ముఖ్యమైనటువంటి భాగం, ఉపాఖ్యానం అంటే ఒక సబ్ పుస్తకం లాంటి దాంట్లో నుంచి తీసినటువంటి ఒక గ్రంథం. ఆ మహాభారతంలో ఒక పార్ట్ అన్నమాట. మహాభారతంలో మొత్తం 18 పర్వాలు ఉన్నాయి, మీకు తెలిసే ఉంటాయి. మొదటి 2 పర్వాలు నన్నయ్య భట్టు రాస్తే, అంటే మొత్తం మహాభారతం అంతా కూడా వ్యాసమహాముని ఆయన రచించారు. తెలుగులోకి మొదటి 2 నన్నయ్య భట్టు, ఆ తర్వాత 15 పర్వాలు తిక్కన, ఆ తర్వాత నన్నయ్య గారు అరణ్య పర్వం రాస్తూ వదిలేశారు. ఆ మిగిలిన సగం అరణ్య పర్వాన్ని ఎర్రాప్రగడ అని ఆయన పూర్తి చేశారు. అందుకే కవిత్రయం అని తెలుగులో అంటారు. సో వాళ్ళ ముగ్గురు తెలుగులోకి అనువదించారు. వ్యాస మహాముని రచించిన ఈ మహాభారతాన్ని. సో 18 అధ్యాయాలు ఉన్నాయి. సో ఈ 18 అధ్యాయాల్లో కూడా 6వదైనటువంటి అధ్యాయాలు కాదు, క్షమించాలి, 18 పర్వాలు ఉన్నాయి మహాభారతంలో. ఈ 18 పర్వంలో 6వ పర్వం భీష్మ పర్వం. ఆ భీష్మ పర్వంలో 25వ అధ్యాయం, అంటే ఒక్కొక్క పర్వంలో మళ్ళీ అధ్యాయాలు ఉంటాయి అన్నమాట, చాప్టర్స్. ఆ 6వ అధ్యాయంలో 25వ చాప్టర్ నుంచి 42వ చాప్టర్ వరకు మొత్తం ఆ 18 చాప్టర్స్ కూడా భగవద్గీత. సో ఇది భీష్మ పర్వంలో, మహాభారతంలోని భీష్మ పర్వంలో ఉన్నది భగవద్గీత. ఎక్కడి నుంచి ఎక్కడికంటే 6వ పర్వంలో 25వ చాప్టర్ నుంచి 42వ చాప్టర్ వరకు ఆ 18 చాప్టర్స్ కూడా భగవద్గీత అని చెప్పి మనకి ఇక్కడ చెప్తున్నారు. సో భగవద్గీత ఈ వేద జ్ఞానసారము,
ఇది కూడా ఒక ఉపనిషత్తుగా భావిస్తారు. వేదాలు ఉపనిషత్తులు ఉన్నాయని మీలో అందరికీ చాలా మందికి తెలిసే ఉంటుంది. అయితే ఈ భగవద్గీతను కూడా ఒక ముఖ్య ఉపనిషత్తుగా భావిస్తారు. అందుకే దాన్ని గీతోపనిషత్ అని కూడా అంటారు. సో ఈ మహాభారత కథను ఇంతకు వ్యాస మహర్షి శిష్యుడు వైశంపాయన ముని అని ఒక ఆయన ఉన్నారు. ఆ ముని జనమేజయ మహారాజుకు వినిపించాడు ఈ మహాభారత కథ అంతా కూడా. ఆ జనమేజయ మహారాజు ఎవరు అంటే పరీక్షిత్ మహారాజు కుమారుడు. పరీక్షిత్ మహారాజు ఎవరు? అభిమన్యుడు కుమారుడు. అభిమన్యుడు ఎవరి కుమారుడు అంటే అర్జునుడి కుమారుడు. సో ఈ జనమేజయ మహారాజు ఎవరు అంటే అర్జునుడి యొక్క ముని మనమనుడు. సో ఆయనకు వ్యాస మహర్షి శిష్యుడు అయినటువంటి ముని వైశంపాయన ముని అని ఒక ముని ఉన్నారు, వ్యాసదేవులి శిష్యుడు. ఈయనకు ఈ మహారాజుకు అర్జునుడి ముని మనవడుకు ఈ మహాభారత కథను వినిపించటం మన కారకంగా ఇది వినటం జరుగుతుంది అనమాట, ఈ మహాభారతం స్టోరీ. సో ఇక్కడ ఎలా స్టార్ట్ అయింది భగవద్గీత అంటే మరి అందరికీ తెలిసే ఉంటుంది. కౌరవ పాండవ సంగ్రామం జరుగుతుంది. మరి శ్రీకృష్ణుడు రాయబారిగా వెళ్ళిన ఆ రాయబారిగా ఎన్ని చెప్పినా వాళ్ళెవరు వినకపోవటం, యుద్ధమే కావాలని అడగటం, దుర్యోధనుడు మరి తండ్రి ధృతరాష్ట్రుడు కొడుకుకు చెప్పలేకపోవటం నువ్వు చేసే తప్పని, ఇవన్నీ మనందరికీ భారతంలో ముఖ్య విషయాలు తెలిసినవే. సో యుద్ధం ప్రారంభం అవుతుంది. సో ఈ యుద్ధ ప్రారంభంలో మరి అర్జునుడు కోరికపై శ్రీకృష్ణుడు రథాన్ని రెండు సేనల మధ్యలో తీసుకొచ్చి పెట్టడం జరుగుతుంది. అక్కడ అర్జునుడు అక్కడికి వెళ్ళి చూడగానే ఎదురుగుండా అందరూ తన యొక్క బంధువులు, గురువులు, తాతలు అందరూ కనిపించటం చూస్తాడు. చూసిన వెంటనే రాజ్యం కోసం వాళ్ళని చంపటం ఎంత నిష్ప్రయోజనం నా వాళ్ళందరినీ అని అతనికి చాలా విషాదం కలిగి నా కర్తవ్యం ఏమిటి అని చెప్పి శ్రీకృష్ణుడిని అడిగాడు. అలా అర్జునుడికి శ్రీకృష్ణుడికి జరిగినటువంటి సంభాషణే ఈ భగవద్గీత. సో ధృతరాష్ట్రుడు ఆయన కార్యదర్శి ఒక ఆయన ఉంటాడు, రథసారథి కూడా ఆయన పేరు సంజయుడు. సో ఆ ధృతరాష్ట్రుడు ఆయన యుద్ధం దగ్గర లేకపోయినా ఆయన రాజభవనంలో ఉంటూ తన యొక్క కార్యదర్శి రథసారథి అయిన సంజయుడి ద్వారా అక్కడ ఏం జరుగుతుందో చెప్పించుకుని వింటూ ఉంటాడు ఆయన. ఎందుకంటే ఆయన యుద్ధ భూమిలో లేడు, ఆయన అంధుడు, ఆయన రాజభవనంలోనే ఉంటూ ఏం జరుగుతుందో చెప్పమని అర్జునుడిని సంజయుడిని అడుగుతాడు. ఈ సంజయుడికి రాజభవనంలో ఉండి మరి యుద్ధ భూమిలో జరిగేదంతా ఎలా తెలుస్తుంది అంటే సంజయుడు వ్యాస మహర్షికి ప్రియ శిష్యుడు కాబట్టి ఆయన అనుగ్రహంతో సంజయుడికి అక్కడ జరిగేదంతా కూడా కళ్ళ కట్టినట్టు కనిపిస్తుంది. మనకు కనుక ఒక సినిమా కనుక ఎలా మన ముందు కనిపిస్తూ ఉంటుందో ఆయనకు అది ఆ వ్యాసదేవులి యొక్క అనుగ్రహంతో మరి సంజయుడికి అదంతా కూడా కనిపిస్తూ ఉంటుంది. సో తద్వారా ఆయన ధృతరాష్ట్రుడికి జరిగేదంతా కూడా చెప్తున్నాడు. వీళ్ళిద్దరి మధ్య సంభాషణతో అసలు భగవద్గీత స్టార్ట్ అవుతుంది. అంటే మొట్టమొదటి శ్లోకం వీళ్ళిద్దరి మధ్యలో జరిగిన సంభాషణ. ఇంకా భగవద్గీతలో మొత్తం 18 చాప్టర్స్ 18 అధ్యాయాలు ఉన్నాయి అని చెప్పుకున్నాం. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు అనమాట. సో మొదటి 6 అధ్యాయాలు కూడా కర్మయోగము అని, మొత్తం 6 కర్మయోగం అని చెప్పారు. దాంట్లో 6 ఉన్నాయి. అర్జున విషాద యోగం, సాంఖ్యయోగం, కర్మయోగం, జ్ఞానయోగం, కర్మ సన్యాస యోగం, ఆత్మ సంయమ యోగం. ఇవి మొదటి 6 అధ్యాయాలు. ఆ 6 అధ్యాయాలు కలిపి కర్మయోగం అంటాం. నెక్స్ట్ జ్ఞాన విజ్ఞాన యోగము అంటే నెక్స్ట్ మధ్యలో ఉన్నది భక్తి యోగం, 7వ అధ్యాయం నుంచి 12th చాప్టర్ వరకు. అవేమిటి అంటే జ్ఞాన విజ్ఞాన యోగము, అక్షర పరబ్రహ్మ యోగము, రాజవిద్య రాజగుహ్య యోగము, 10వది విభూతి యోగము, 11వది విశ్వరూప సందర్శన యోగము, 12వ అధ్యాయం భక్తి యోగం. సో మొత్తం మీద ఈ 6 అధ్యాయాలు కలిపి మధ్యలో 6ని భక్తి యోగం అని అంటారు. ఆ తర్వాత చివరి 6 13 నుంచి 18 వరకు ఆ 6ను జ్ఞాన యోగము అని అంటారు. సో అవేమిటి అంటే క్షేత్రజ్ఞ విభాగ యోగము, గుణత్రయ విభాగ యోగము, పురుషోత్తమ ప్రాప్తి యోగము, దైవాసుర సంపద విభాగ యోగము, శ్రద్ధాత్రేయ విభాగ యోగము, మోక్ష సన్యాస యోగము. ఒక్కొక్క 3 పార్ట్స్ భక్తి, కర్మయోగం, భక్తి యోగం, జ్ఞానయోగం అన్నీ కూడా మనకి నిత్య జీవితంలో మరి ముఖ్యంగా చివరిలో మనం చేయవలసిన పని ఏమిటి,
మన యొక్క డ్యూటీ ఏమిటి, హ్యూమన్ బీయింగ్ గా, మానవుడిగా, మనిషిగా జన్మించిన తర్వాత మనం ఏమి సాధించడానికి వచ్చాం, మన బాధ్యత ఏమిటి, ఏ రకంగా ఈ బాధ్యతలు నిర్వర్తించాలి, ఏ రకంగా ప్రవర్తించాలి, ఏ రకంగా మనం పనులు చేయాలి, అన్నీ కూడా భగవద్గీతలో చెప్పబడింది. సో ఈ శ్లోకాలు ఎన్ని ఉన్నాయి అంటే, ధృతరాష్ట్రుడికి మొట్టమొదట ఒక శ్లోకం ఉంటుంది, సంజయుడికి మొత్తం 41 శ్లోకాలు, అంటే ధృతరాష్ట్రుడికి వర్ణిస్తూ చెప్తున్నాడు కదా ఏం జరుగుతుందో అక్కడ. సో ఆయనకు ఒక 41 శ్లోకాలు, అర్జునుడు ప్రశ్నలు అడగటం ఒక 84 శ్లోకాలు, శ్రీకృష్ణుడు వివరించటం అసలు భగవద్గీత సారాంశం 574 శ్లోకాలు. సో 700 శ్లోకాలు మొత్తం ఉన్నాయి. వాటిల్లో వీరి నలుగురికి ఒక్కొక్కరికి ఇన్ని శ్లోకాలు ఉన్నాయి అని మనం ఇక్కడ చూస్తున్నాము. ఇకపోతే గీతా మహత్యం ఏమిటి అనేది, అసలు గీత ఎందుకు మనం చూడాలి, దానిలో గొప్పతనం ఏమిటి అనేటటువంటి విషయాన్ని మరి ఒక్కసారి చూద్దాము. ఈ గీతా మహత్యం అనేటటువంటి దీంట్లో చూపిస్తాను. శంకరాచార్యులు వారు చెప్పారు ఇది, గీతా మహత్యం అనేటటువంటి శ్లోకం. అథ గీతా మహాత్మ్యా గీతా శాస్త్రం ఇదం పుణ్యం యా పఠేత్ త్రయతా పుమాన్ విష్ణు పదం అవాప్నోతి భయశోకాదివర్జిత. సో గీతాశాస్త్రం ఇదం పుణ్యం, ఇది ఎంతో పుణ్యాన్ని కలిగించే ఈ గీతాశాస్త్రం. యః పఠేత్ గురు సన్నిధౌ, అంటే ఎవరైతే చదువుతారో. అథ గీతా మహాత్మ్యా గీతా శాస్త్రం ఇదం పుణ్యం యా పఠేత్ త్రయతా పుమాన్ విష్ణు పదం అవాప్నోతి భయశోకాదివర్జిత. ఎవరైతే ఈ భగవద్గీత, ఈ పుణ్య గ్రంథాన్ని ఎవరైతే శ్రద్ధతో చదువుతారో వాళ్ళు విష్ణు పదాన్ని పొందుతారు, మరి భయము, శోకము వీటన్నిటి నుంచి బయటపడతారు అనేది ఈ శ్లోకానికి అర్థం. గీతాధ్యాయనశీలస్య ప్రాణాయామా పరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మా కృతాని చ. సో ఎవరైతే ఈ భగవద్గీతను శ్రద్ధతో చదువుతారో, భక్తితో, వాళ్ళు భగవంతుడి యొక్క అనుగ్రహంతో వాళ్ళ పూర్వజన్మ పాపాలన్నిటి నుంచి కూడా వాళ్లకు విముక్తి కలుగుతుంది అని ఈ శ్లోకానికి అర్థం. మలా నిర్మోచనం పుంసా జలస్నానం దినే దినే సహృద్గీతాంబసి స్నానం సంసారమలనాశనం. సో మనం ఒంటి మీద మురికి ఉందనుకోండి, స్నానం చేస్తే ఆ మురికిని వదిలించుకుంటాం. అలాగే మన యొక్క ఈ గీతామృతంలో స్నానం చేసినట్లయితే మన సంసారంలో మనం ఈ భౌతిక ప్రపంచంలోని కాలుష్యం అంతా కూడా అలా కడిగివేయచ్చు ఈ గీతామృతంతో అని చెప్తున్నారు. భగవద్గీత అనేటటువంటి ఈ గంగలో గనక మనం స్నానం చేసినట్లయితే మనలో ఉన్న కల్మషాన్నంతా కూడా తుడిచివేయచ్చు. గీత సుగీత కర్తవ్యా కిమన్యే శాస్త్ర విస్తరే యా స్వయం పద్మనాభస్య ముఖా పద్మావినిసృత. సో ఈ భగవద్గీత అనేది స్వయంగా పద్మనాభుడి యొక్క నోటి నుంచి వచ్చినటువంటి ఈ భగవద్గీత కాబట్టి ఇది వినటం అంటే ఎంతగా మనకు ముఖ్యమో, ఎంతగా మనకు ఉపయోగకరమో ఈ భగవద్గీత చెప్తున్నారు. ఎందుకంటే స్వయంగా భగవంతుడి నోటి నుంచి వెలువడినటువంటి ఈ భగవద్గీత. భారతామృత సర్వస్వం
विष्णोर्वक्त्रद्विनिसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते. సో ఇది తర్వాత భగవంతుని నోట్లో నుంచి వెలువడినటువంటి ఈ భగవద్గీత అనే గీతా గంగోదకాన్ని గనక మనం త్రాగినట్లయితే పునర్జన్మ అనేది మళ్ళీ ఉండదు అని ఈ శ్లోకానికి అర్థం. పునర్జన్మ న విద్యతే సర్వోపనిషదో గావో దుగ్ధ గోపాలనందన పార్థో వత్స సుధీర్భోక్తా దుగ్ధం గీతామృతం. సో ఉపనిషత్తులు అన్నీ కూడా ఒక గోవు అనుకున్నట్లయితే ఈ ఒక గోవు అయితే ఈ శ్రీకృష్ణుడు ఆ గోవు నుంచి పాలు పితికేవాడు అని అనుకోవచ్చు. తర్వాత అర్జునుడు పార్థుడు అంటే పృథక్ కుమారుడు, కుంతీదేవి పుత్రుడు పార్థుడు అని అర్జునుడి పేరుంది. సో అర్జునుడు మరియు మిగిలినటువంటి భక్తులు అందరికీ కూడా ఆ గోపాలకృష్ణుడు అందించినటువంటి ఆ గీతామృతం అనే పాలను మనందరం కూడా స్వీకరించవచ్చు అని చెప్తున్నారు. సో అర్జునుడు ఒక్కడే కాదు, భక్తులందరూ కూడా భక్తితో చదివిన వాళ్ళందరికీ కూడా ఈ అమృతం అనేది దొరుకుతుంది. సుధీర్భోక్తా దుగ్ధం గీతామృతం మహాత్ ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఒకే ఒక శాస్త్రం ఏమిటి అంటే ఈ దేవకీ పుత్రుడి నోటి నుంచి వెలువడినటువంటి ఈ భగవద్గీత శాస్త్రాన్ని తెలుసుకుంటే ఇంకా వేరే శాస్త్రాలు ఏమీ అవసరం లేదు. ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకే ఒక దైవం ఎవరు అంటే ఈ దేవకీ పుత్రుడైన శ్రీకృష్ణుడు. ఏకో మంత్రస్తస్య నామాని అని, ఒకే ఒక మంత్రం మనకు అవసరమైంది ఏమిటి అంటే ఈ భగవంతుడి యొక్క నామమే మన మంత్రం. కర్మాపి ఏకం తస్య దేవస్య సేవ, ఒకే ఒక కర్మ, ఒకే ఒక యాక్షన్ మనం చేయాల్సిన. కర్మ అంటే ఏదో చేయడం అనుకుంటాం, కర్మ అంటే యాక్షన్, పని అని అర్థం. మనం చేయవలసిన పని ఒక్కటే ఏమిటి అంటే ఈ భగవంతుడికి సేవ అని ఈ శ్లోకానికి అర్థం. సో ఇది ఈ గీతా మహత్యం గురించి మరి శంకరాచార్యులు వారు చెప్పిన విషయం. సో అది దీని యొక్క ఇంపార్టెన్స్ చెప్పడం కోసం అది చూపించాను. సో బ్రీఫ్ గా ఈ ఫస్ట్ క్లాస్ కొంచెం టైం ఎక్కువ పడుతుంది, ఎందుకంటే ఈ ఇంట్రడక్షన్ అంతా చూస్తాం కాబట్టి. సో ఇప్పుడు మనం యాక్చువల్ గా క్లాస్ స్టార్ట్ చేయొచ్చు. సో మొట్టమొదట ఏం చూస్తాము అంటే ఇక్కడ ధృతరాష్ట్రుడు మొట్టమొదట ఆయన యొక్క శ్లోకంతో స్టార్ట్ అవుతుంది. సో అర్జున విషాద యోగము ప్రథమాధ్యాయం, ఫస్ట్ అధ్యాయం ఏమిటి అంటే అర్జున విషాద యోగము. మొట్టమొదటి శ్లోకం, ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ హిమ కుర్వత సంజయ. సో ధృతరాష్ట్రుడు పలికాడు, ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో సమవేతాయుయుత్సవ, సమావేశమయ్యారు ఎంతో ఉత్సాహంతో. ఎవరు? మామకా పాండవాశ్చైవ, నా వాళ్ళు మరియు పాండవులు కూడా. హిమకుర్వత సంజయ, ఏం చేస్తున్నారు సంజయ అంటే అర్థం ఏమిటి అంటే ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో ఎంతో ఉత్సాహంతో సమావేశమయ్యారు నా వాళ్ళు మరియు పాండవులు కూడా. మరి ఏం జరుగుతోంది సంజయ అని అడుగుతున్నాడు. ఇక్కడ రెండు ముఖ్యమైన విషయాలు ఉన్నాయి. ఒకటి, నా వాళ్ళు పాండవులు అనేటటువంటి మాట మనకు ఏమి సూచిస్తోంది అనేది ఎవరైనా చెప్పగలిగితే హ్యాండ్ రేస్ చేయండి, లేదా జూమ్ లో చాట్ లో టైప్ చేయొచ్చు మీ ఆన్సర్. యాక్చువల్లీ చాట్ బాక్స్ లో టైప్ చేయండి. ఎందుకు ఆ మాట అన్నాడు? నా వాళ్ళు పాండవులు, పాండవులు ఎవరు? తమ్ముడు కొడుకులు.
మరి నా వాళ్ళు పాండవులు అని అంటున్నాడు అంటే ఆ మాట దేనిని సూచిస్తోంది? ధృతరాష్ట్రుడి యొక్క క్యారెక్టర్ గురించి మనకి ఏమర్థం అవుతోంది? ఎవరైనా సింపుల్ గా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి, ఆన్సర్స్ చూద్దాము. టైప్. నెక్స్ట్, కిమకుర్వత్ సంజయ, ఏం జరుగుతోంది సంజయ అంటున్నాడు. ఏం జరుగుతుంది? యుద్ధ భూమిలోకి వచ్చిన తర్వాత యుద్ధం చేస్తారు. అక్కడ వేరే అదేం క్రీడారంగం కాదు కదా, ఏదైనా గేమ్స్ ఆడటానికి, అది యుద్ధరంగం కాబట్టి యుద్ధరంగంలోకి వెళ్ళినప్పుడు అందరూ యుద్ధానికి సన్నద్ధులై యుద్ధమే చేస్తారు. అయినా సరే ఏం జరుగుతోంది అన్న మాట ఎందుకన్నాడు అంటే, ఎందుకన్నాడో ఎవరికైనా ఈ క్వశ్చన్ కూడా ఆన్సర్ చెప్పగలిగితే చెప్పండి, చెప్పొచ్చు. చాట్ బాక్స్ లో దయచేసి మీ ఆన్సర్ టైప్ చేయండి. సో ఇక్కడ మనకు ఆన్సర్స్, ఇట్ మీన్స్ ధృతరాష్ట్ర ఈజ్ విత్ కౌరవాస్ అని సాయి గారు చెప్తున్నారు. వెరీ గుడ్. సుంకర సాయి సీతారాం ప్రభుజీ, ఇన్ఈక్వాలిటీ, వెరీ గుడ్. అంటే ఆ భేదభావం చూపిస్తున్నాడు అనమాట. నా వాళ్ళు పాండవులు, మరి పాండవులు ఎవరు? తన స్వంత తమ్ముడు సోదరుడు పిల్లలే, కానీ వాళ్ళు వేరు నా వాళ్ళు వేరు అనే సెల్ఫిష్ భావం ఆయనలో కనిపిస్తోంది. కాబట్టి అది చూస్తున్నాము. ఓకే, సో నాగార్జున ప్రభుజీ మీరు ఆడియో కనెక్ట్ చేసుకుంటే మీకు వినిపిస్తుంది, మీరు వినొచ్చు. హరే కృష్ణ. తర్వాత సాయి రామశెట్టి ప్రభుజీ, సెల్ఫిష్నెస్ తెలుస్తోంది. వెరీ గుడ్, ఆయన సెల్ఫిష్నెస్ తెలుస్తుంది. దట్ ఈస్ వెరీ కరెక్ట్. ఎం రాజేశ్వరి మాతాజీ, ధృతరాష్ట్రుడి దుష్ట బుద్ధి, వెరీ గుడ్. యా. మనీషా మాతాజీ, సెల్ఫిష్నెస్, వెరీ గుడ్, అది ఆయన యొక్క స్వార్థ భావం. లక్ష్మీ అలేఖ్య మాతాజీ, ధృతరాష్ట్రుడు సెల్ఫిష్, కరెక్ట్. శ్రీశేషు సెల్ఫిష్, కరెక్ట్. వసుంధర మాతాజీ, నేను నాది అంటే ఆ సెల్ఫిష్నెస్, వెరీ గుడ్. రాజేశ్వరి మాతాజీ, స్వార్థము, కరెక్ట్. ఇంకా ఫోన్ నంబర్ ఒకటి ఉంది, అహం మమ, వెరీ గుడ్. సాయి తేజ ప్రభుజీ, నా వాళ్ళు కాదు అని అనుకున్నాడు ధృతరాష్ట్రుడు, వెరీ గుడ్. తన భవబంధాలు వదులుకోలేని స్థితి అని జగదీష్ ప్రభుజీ, వెరీ వెరీ గుడ్. గిరిజా గోవింద్ మాతాజీ, హీ వాంట్స్ టు నో వాట్ విల్ హ్యాపెన్ టు హిస్ సన్స్ అండ్ రాజ్యం. ఇది సెకండ్ క్వశ్చన్. ఏం జరుగుతోంది అని సంజయ్ అంటున్నాడంటే అది దానికి ఆన్సర్ అనుకుంటున్నాను. ఓకే, సో ఆశ్రిత మాతాజీ, థింకింగ్ నెగిటివ్, సెల్ఫిష్నెస్, వెరీ గుడ్. హిమబిందు మాతాజీ, స్వార్థం. త్రివేణి మాతాజీ, స్వార్థం. రోహిణి మాతాజీ, మనసులో ఉండే అహం, వెరీ గుడ్. ఇవన్నీ కూడా రిలేటెడ్. సో వెరీ గుడ్ ఆన్సర్స్ అందరికి, ఈ పార్టిసిపేషన్ అందరికి ధన్యవాదాలు. సో కరెక్ట్, సెల్ఫిష్నెస్ వల్ల ఆ స్వార్థ భావంతో, వేరు భావంతో నా వాళ్ళు, మనకు ఒక ఆన్సర్ కూడా వచ్చింది, వేరు భావం అన్నమాట. నా వాళ్ళు వేరు, నా తమ్ముడు పిల్లలైనా సరే పాండవులు అని చెప్పి వాళ్ళని అంటున్నాడు అనమాట. సో అది అక్కడ ముఖ్యమైనటువంటి పాయింట్. నెక్స్ట్, ఏం జరుగుతోంది సంజయ, కిమకుర్వత సంజయ, ఏం జరుగుతోంది అనే మాటకు అర్థం ఏమిటి? అక్కడికి యుద్ధానికి వెళ్ళిన వాళ్ళు యుద్ధం చేస్తారు, ఇంకేం జరుగుతుంది? ఆయన యొక్క ఆందోళన చూస్తున్నాం. ఏం జరుగుతుంది, ఏం చేస్తున్నారు నా వాళ్ళు, మరి బాగానే పై చేయిలో ఉన్నారా లేదా ఏమిటి అనేటటువంటి ఆందోళన. గెలుస్తారా లేదా, అవతల పక్షంలో మరి గొప్ప వీరులున్నారు, అన్నిటికంటే ముఖ్యం భగవంతుడైన శ్రీకృష్ణుడు వాళ్ళ పక్షాన ఉన్నారు అనేటటువంటి ఒక ఆందోళన ధృతరాష్ట్రుడిలో కనిపిస్తోంది. అది మనం ఇక్కడ చూస్తున్నాం. వెరీ గుడ్. సో అంటే డౌట్ అన్నమాట. కురుక్షేత్రం చాలా పుణ్యక్షేత్రం, అది అక్కడ ధర్మమే గెలుస్తుంది, అందుకే దాన్ని ధర్మక్షేత్రే కురుక్షేత్రే అంటున్నారు. అది తనకి తెలుసు, అందుకే ఆయనే అంటున్నాడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవ. ఈ ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో సమావేశమయ్యారు ఎవరు? మామక పాండవ, నా వాళ్ళు పాండవులు అని అంటున్నాడు అనమాట. సో భయపడుతున్నాడు. ఎందుకు అంటే ఆ స్వార్థంతో, అటాచ్మెంట్ తో, నా వాళ్ళు అనే స్వార్థంతో. తర్వాత నాది వేరు భావం, నాది నా వాళ్ళు అనేటటువంటి భావం. ఇవన్నీ కరెక్ట్ అయిన ఆన్సర్స్ ఇచ్చారు. వెరీ గుడ్. సో ధృతరాష్ట్రుడు మరి అటాచ్మెంట్, ఆ ఎఫెక్షన్ అనేది ఉండొచ్చు, కానీ ఆ విపరీతమైనటువంటి అటాచ్మెంట్ ఉన్నప్పుడు ఏం జరుగుతుంది?
మరి ఈ స్వార్థం పెరిగిపోయి అన్యాయ మార్గంలో కూడా వెళ్ళటానికి అవకాశం ఉంటుంది. సో ధృతరాష్ట్రుడు ఆ మార్గంలోకి దురదృష్టవశాత్తు విపరీతమైన అటాచ్మెంట్ తో అలా అయిపోవటం జరిగింది. నేను నా అనే దాని నుండి ఈ కరోపతనం ప్రారంభం అని వాణి మాతాజీ అంటున్నారు. వెరీ గుడ్. శ్రీ శేషు మాతాజీ ఆదుర్ద, వెరీ గుడ్. అనంత సాయి ప్రభుజీ, ఇన్ఈక్వాలిటీ బిట్వీన్ బ్రదర్స్ సన్స్. ఆశ్రిత మాతాజీ థింకింగ్ నెగిటివ్ సెల్ఫిష్నెస్, వెరీ గుడ్. అన్ని కూడా కరెక్ట్ ఆన్సర్స్. సో మరి ఇకపోతే అని అడిగాడు. ఇంకా నెక్స్ట్ దుర్యోధనుడి పరిస్థితి అలా ఉంది ఆందోళనతో. ఆ తర్వాత దానికి సంజయుడు ఏం చెప్తున్నాడో చూద్దాం. సంజయ ఉవాచ దృష్ట్వాతు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సో ఎప్పుడైతే ఈ దృష్ట్వాతు పాండవానీకం, ఈ పాండవులు వ్యూఢం దుర్యోధనస్తదా, ఈ వ్యూఢాత్మకంగా ఉన్నటువంటి పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు ఆచార్యం ఉపసంగమ్య, ఆచార్యుడి దగ్గరకు వచ్చాడట. వచ్చి రాజా వచనం అబ్రవీత్, ఈ రకంగా దుర్యోధన మహారాజు పలుకుతున్నాడు. సో వ్యూహాత్మకంగా నిలిపి ఉన్న పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు తన గురువైన ద్రోణాచార్యుడిని సమీపించి ఈ రకంగా మాట్లాడటం ప్రారంభించాడు అని అర్జునుడు చెప్తున్నాడు. ఏం జరుగుతోంది అని అడిగాడు కదా. సో ఇది ఇలా ప్రారంభించాడనమాట చెప్పటం ఆ సంజయుడు. సో ఏం అడుగుతున్నాడట దుర్యోధనుడు ద్రోణాచార్యుడి దగ్గరకు వచ్చి, పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేణ ధీమత. పశ్యైతాం పాండుపుత్రుల్ని చూడు ఆచార్య, మీరు వ్యూహాత్మకంగా వ్యూఢాం ద్రుపదపుత్రేణ, ద్రుపదపుత్రుడు ఎంతో వ్యూహాత్మకంగా పెట్టిన ఈ సైన్యాన్ని చూడు. తవ శిష్యేన ధీమత, నీ శిష్యుడైన ద్రుపద పుత్రుడు ఎంతో వ్యూహాత్మకంగా అంటే వ్యూహం అంటే అసలు ప్లాన్ అని అర్థం. ఇదివరకు ఆ సైన్యాలన్నీ ఇష్టం వచ్చినట్లు కాకుండా ఒక ఆర్డర్ లో నుంచి పెట్టేవారు. సో ఆర్డర్ లో కూడా ఎలాగూ అందరూ ఒకే లైన్ లో నుంచోవడం కాదు, ఎవరికి వాళ్ళు గ్రూప్స్ గా చేసేవారు. ఆ గ్రూప్స్ లో బయట సర్కిల్ ఎవరు ఉండాలి, దాని లోపల సర్కిల్ ఎవరు ఉండాలి, దాని లోపల సర్కిల్ ఎవరు ఉండాలి, అలా సర్కిల్స్ గా ఆ సర్కిల్ ని భేదించినప్పుడు ఎవరైనా శత్రువు వచ్చి ఎంటర్ అవ్వాలంటే అన్ని వైపుల నుంచి ఏ రకంగా వాళ్ళని స్టాప్ చేయాలి అనేది వాళ్ళ ప్రతి గ్రూప్ కి కూడా ఒక డిఫరెంట్ ప్లాన్ ఉంటుందన్నమాట. అదే పద్మవ్యూహం అనే మాట మీరు వినే ఉంటారు. అభిమన్యుడికి ఆ పద్మవ్యూహం అలాంటి వ్యూహాలు ఎంత గొప్పగా ప్లాన్ చేసేవారంటే అవి ఎంటర్ అవటమే చాలా కష్టం ఒక్కొక్క సర్కిల్ ని ఛేదించుకుని. కాబట్టి అర్జునుడు మరి సుభద్రకు చెప్తూ ఉంటేనే చివరిలో మరి అది స్టాప్ చేసటం కూడా జరుగుతుంది. అభిమన్యుడికి వెళ్ళటం తెలుసు కానీ రావటం తెలియదు అన్నది మనం మహాభారతంలో చూస్తాం. సో అంటే ఇక్కడ ఎందుకు చెప్తున్నాను అంటే మనం ఎంత ప్లాన్డ్ గా ఆ వ్యూహాలు ఉంటాయి, ఎంత ఆలోచించి వాళ్ళ వ్యూహాలన్నీ అరేంజ్ చేస్తారు. అది కూడా ఒక విద్య అన్నమాట. ఏ రకంగా ఈ వీరులందరినీ అరేంజ్ చేస్తే అది బాగా మనకి ప్రొటెక్షన్ ఎక్కువ ఉంటుంది అనే విషయాన్ని వాళ్ళు నేర్చుకుంటారు ఆ వ్యూహాల్లో. సో మరి ఈ ద్రుపద పుత్రుడు అంటే ఎవరు? ద్రౌపదీదేవి సోదరుడు. ద్రుపదుడు అంటే ద్రౌపదీదేవి తండ్రి. ఆయన పుత్రుడైన దృష్టద్యుమ్నుడు అతని పేరు. అతను కూడా ద్రోణాచార్యుడి దగ్గరే విద్యను అభ్యసించాడు. కాబట్టి దుర్యోధనుడు వచ్చి అంటున్నాడు అనమాట, మీ శిష్యుడైన ద్రుపద పుత్రుడు ఎంత బాగా ఈ పాండవ సైన్యాన్ని వ్యూహాత్మకంగా పెట్టాడో చూడండి, చూసారా అని అంటున్నాడు. అంటే దాని అర్థం ఏమిటి? ఇక్కడ దుర్యోధనుడి మనస్థితి ఎవరైనా చెప్పగలరా? ఎందుకు ఇలా అంటున్నాడు ద్రోణాచార్యుడితో? ఈ మాట అనడంలో అర్థం ఏమిటి? దుర్యోధనుడి యొక్క మనస్తత్వంలో మనస్థితి ఎలా ఉందని మనకు అర్థమవుతుంది. అది మీరు ఆన్సర్స్ టైప్ చేస్తే ఈ చూద్దాము. ఒక 1 minute లో మీరు టైం తీసుకుని ఆన్సర్స్ చెప్పండి. ఈ పాండవులు నెక్స్ట్ ఏమంటున్నాడు? ఈ పాండవ సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునులకు సమానులు కూడా ఉన్నారు. సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, సైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉప పాండవులు వీళ్ళందరూ ఉన్నారు. వీళ్ళంతా కూడా గొప్ప వీరులే.
అని ఇంకా చెప్తున్నాడు అనమాట దుర్యోధనుడు గురువు గారికి. అంటే గురువు గారికి ఇవన్నీ తెలియదనా, ఎందుకు చెప్తున్నాడు ఇవన్నీ, ఈ చెప్పడంలో అర్థం ఏమిటి, అతని మనస్థితి గురించి మనకి ఏం అర్థం అవుతోంది అనేది మీరు ఏదైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. అస్మాకం తు విశిష్టాయే తాన్ని బోధా ద్విజోత్తమా నాయక మమ సైన్యస్య సంజ్ఞాతం తాన్ బ్రవీమితే. సో ఇక్కడ ఆన్సర్స్ ఒకసారి మళ్ళీ చూద్దాము. తన శిష్యుడు ఇంత బాగా ప్లాన్ చేశాడు అనే కుళ్ళుతో తాను ఇలా అన్నాడు. ఓకే, సరిత మాతాజీ, నో కాన్ఫిడెన్స్ అబౌట్ హిమ్. అంటే కాన్ఫిడెన్స్ కంప్లీట్ గా లేకపోవటం కాకపోయినా భయపడుతున్నాడు అనమాట, ఆందోళన పడుతున్నాడు. వాళ్ళు ఇంత బాగా ప్లాన్ చేశారు, ఇంతమంది వీరులు ఉన్నారు, ఇంత బాగా ఉంది వాళ్ళది, మీరు నేర్పించబట్టే ఇలా అయింది, చూసారా ఇప్పుడు మనకే ప్రాబ్లం వచ్చింది. అంటే ఇదంతా కూడా దుర్యోధనుడి మెంటాలిటీ, మనసు అప్పుడు ఎలా ఉంది అంటే మనసులో ఆందోళన ఉన్నది, భయం ఉన్నది, కొంచెం ఆందోళన పడుతున్నాడు, వరి అవుతున్నాడు అనేది అర్థమవుతుంది. ఈస్ చెకింగ్ ద మైండ్ సెట్ ఆఫ్ దుర్యోధన, ఐ థింక్ ఫర్ కన్ఫర్మేషన్. ద్రోణాచార్య, సాయి ప్రభుజీ. ఇంట్రెస్టింగ్ ఐడియా. మెయిన్ గా అంటే ద్రోణాచార్యుడు తన పక్షాన ఉంటాడని తెలుసు, ఉన్నారని తెలుసు, కానీ అక్కడ అక్కసు వెళ్ళబోయటం, నువ్వు నేర్పించబట్టే ఇప్పుడు మనకే ప్రాబ్లం అయింది అని చెప్పి ఒక ఆందోళన, ఏం జరుగుతుందో, ఇవన్నీ వాళ్ళు నేర్చుకున్నారు, ఇంతింత వీరులు ఉన్నారు, ఇదంతా నువ్వు నేర్పించావు, ఇప్పుడు మనం వీళ్ళందరినీ ఎలా డీల్ చేయాలి అనేటటువంటి ఒక ఆందోళన. హీస్ కంపేరింగ్ గురుజీ విత్ ద యంగ్ మ్యాన్ సీతారాం ప్రభుజీ. అంటే మర్యాద లేకుండా అంటున్నాడని అన్నయ్య ఉండొచ్చు అనుకుంటున్నాను. అది కూడా చెప్పుకోవచ్చు, ఆయన గురువు గారి పట్ల పెద్దరికం అనేది ఇవ్వకుండా ఉండటం. శ్రీశేషు మాతాజీ కంపారిజన్, కంపేర్ చేసుకోవటం. ఆల్వేస్ ఈ కాంపిటీషన్ అంటే హెల్తీ కాంపిటీషన్ అని అంటాము, బట్ ఎక్కువగా ఈ స్వార్థానికి అసూయకు లీడ్ చేసేది మంచిది కాదు. అలాగే సాయితేజ మాతాజీ అంటున్నారు, తన శిష్యుడు ఇంత బాగా ప్లాన్ చేశాడని అతను జలసీగా ఫీల్ అవటం, ఈర్ష్యపడటం. హిమబిందు మాతాజీ, సతీన వారు ఉన్నారని, సరి అయిన వారు ఉన్నారు అని అనుకుంటున్నాను. వాళ్ళల్లో ఈ వీరులందరూ ఉన్నారు అనేటటువంటి ఒక భయం. త్రివేణి మాతాజీ, మీ శిష్యులందరూ పాండవుల వైపే ఉన్నారు, మీరు మీ మనసు మార్చుకోరు కదా. ఆ డౌట్ కూడా, అంటే మార్చుకుని వెళ్ళిపోకపోయినా మనస్ఫూర్తిగా మరి చేస్తారో లేదో అని ఆ తర్వాత కొంత కోపము, అసూయ ఇవన్నీ కూడా మనసులో కనిపిస్తున్నాయి. రోహిణి మాతాజీ, చాలా బలమైన వీరులు ఉన్నారు, దుర్యోధనుడు మనమే గెలుస్తాను కానీ ధర్మం గెలుస్తుంది అని మనసులో ఆందోళన. వెరీ గుడ్ మాతాజీ, రోహిణి మాతాజీ. వీళ్ళంతా ఎంతో బలమైన వీరులు, మన వైపు కూడా ఉన్నా కూడా ఒకవేళ ధర్మమే గెలుస్తుందా అనే, అంటే ధర్మమే అనేటంత జ్ఞానం లేకపోయినా ఆ వీరులు వీళ్ళంతా ఉండబట్టి గెలుస్తారేమో అనేటటువంటి భయం. అనంత సాయి ప్రభుజీ, దుర్యోధనుడు అబౌట్ అర్జున బ్యాటిల్ మ్యాపింగ్. శ్రీశేషు మాతాజీ, ఫియర్ ఆఫ్ లూజింగ్ బ్యాటిల్. జగదీష్ ప్రభుజీ, గురువుని రెచ్చగొడుతూ పాండవులు తన శిష్యులనే భావాన్ని తొలగించడానికి చేసే ప్రయత్నం. వెరీ గుడ్ పాయింట్. అవును ప్రభుజీ. అనంత సాయి, దుర్యోధన ఫియర్ అబౌట్ అర్జున బ్యాటిల్ మ్యాపింగ్. భయపడటం, చాలా ఆందోళన పడటం. వాణి మాతాజీ, గురువు ప్రియ శిష్యులు పాండవులు గురువుపై అనుమానంతో గురువు పరీక్ష, హెచ్చరిక. వెరీ గుడ్. అది కూడా మీ ప్రియ శిష్యులు అని అనడం అదొక హెచ్చరికగా, మీరున్నది మన పక్షాన అన్నది గుర్తు చేయడం. రజనీ మాతాజీ, ద్రోణాచార్యులు అందరికీ నేర్పించారు, కానీ లక్ష్యంతో ఏకాగ్రతతో నేర్చుకున్నది పాండవుల వైపు, అందుకే భయం. ఆయన కరెక్టే, ఆయన అందరికీ నేర్పించారు, కానీ వాళ్ళల్లో మరి నైపుణ్యులు చాలా మంది పాండవుల వైపు ఉండటం మనం చూస్తున్నాం. సో ఓవరాల్ గా ఈ దుర్యోధనుడి యొక్క మనస్తత్వం ఎలా ఉంది అంటే, మరి ధృతరాష్ట్రుడేమో ఆందోళన, భయం ఒక రకంగా, మరి అంటే అధర్మ మార్గంలో వెళ్తున్నాము, ఏం జరుగుతుందో అని భయపడుతున్నాడు. దుర్యోధనుడేమో మరి ఈర్ష్యతో, అసూయతో, దుర్యోధనుడు కోపంతో, అసూయతో, ఈర్ష్యతో, దురాశతో
దుర్యోధనుడు ఆందోళన పడుతున్నాడు వాళ్ళ శక్తిని చూసి. ధృతరాష్ట్రుడేమో ఇంకా కొంచెం దుర్యోధనుడి మీద జ్ఞానం ఉన్నవాడు కాబట్టి అవతల పక్షం ధర్మక్షేత్రం అయిన కురుక్షేత్రం, ఇక్కడ ధర్మమే గెలుస్తుంది, వాళ్ళ వైపు ధర్మం ఉంది మన వైపు లేదు అన్నది తెలుసు కాబట్టి అతను ఆ రకంగా ఆయన భయపడుతున్నాడు. ఈ దుర్యోధనుడికి ఎంతసేపు ఆయనకు బలం, ధనబలం, మరి సైన్య బలం మీదే నమ్మకం కాబట్టి మనకింత ఉన్నా కూడా వాళ్ళల్లో గొప్పవాళ్ళు, ఇంత శక్తివంతులు, అంత గొప్ప వీరులు ఉన్నారనే ఆందోళన మీరు నేర్పించబట్టే మనకి ఈ సమస్య వచ్చింది ఈ రోజు అనేటటువంటి అసంతృప్తిని వెల్లడి చేయటం చూస్తున్నాము. అది దుర్యోధనుడి యొక్క మనస్తత్వం. ఇంకపోతే నెక్స్ట్ ఏమంటున్నాడు దుర్యోధనుడు అంటే, వాళ్ళంతా ఇంత గొప్పవాళ్ళు, అంత గొప్పవాళ్ళు ఉన్నారు అన్నాడు కదా. ఆ తర్వాత అస్మాకం తు విశిష్టాయే తాన్ని బోధా ద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. బ్రాహ్మణోత్తమ, ఇంకపోతే మన సైన్యంలో ఉన్న నాయకులు, ప్రసిద్ధులు, గొప్ప గొప్ప వాళ్ళు చాలా మంది ఉన్నారు, వాళ్ళ గురించి కూడా మీకు చెప్తాను వినండి అంటున్నాడు. ఇవన్నీ ద్రోణాచార్యుడికి తెలియకనా, ఆయనకు అవతల వాళ్ళెవరు, మన వాళ్ళు ఇక్కడ ఇటువైపు వాళ్ళెవరు అన్నీ తెలుసు. ఇంత ఏమిటి అంటే ఆ దుర్యోధనుడి యొక్క ఆందోళన, మనస్తత్వం, ఎంత భయపడుతున్నాడో, ఆందోళన పడుతున్నాడో మనకు అర్థమవుతుందన్నమాట. ఏం చెప్తున్నాడు, మన వైపు వీరులు ఎవరు, మీరు భీష్మ పితామహుడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడు పుత్రుడైన భూరిశ్రవుడు, ఇటువంటి వాళ్ళు ఎలాంటి వాళ్ళు, వీళ్ళు యుద్ధంలో ఓటమి అనేది తెలియని వాళ్ళు, వీళ్ళు గెలుపు తప్ప ఓడిపోవటం తెలియనటువంటి వీరులు వీళ్ళందరూ. నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడిన వీరులు ఇంకా చాలా మంది ఉన్నారు. వాళ్ళు రకరకాల శస్త్రాస్త్రాలు, మరి ఆ రోజుల్లో దివ్యాస్త్రాలు ఉండేవి, ఒక్కొక్క బాణానికి ఒక్కొక్క పవర్ ఉండేది. ఇటువంటి దివ్యాస్త్రాలతో కూడి యుద్ధ నైపుణ్యులు అయిన వాళ్ళు వీళ్ళంతా, యుద్ధంలో నైపుణ్యులు. ఇకపోతే మన సైన్యం ఉందంటే అపరిమితం, అంటే అన్లిమిటెడ్, అంతులేని సైన్యం, అంత సైన్యం ఉన్నది. అది పైగా భీష్మ పితామహుడిచో మనం రక్షింపబడుతున్నాము. ఎందుకు, భీష్ముడు కౌరవ సైన్యానికి సేనాధిపతి, కానీ పాండవ సైన్యానికి సేనాధిపతి ఎవరు, భీముడు. భీముడితో రక్షింపబడే పాండవ సైన్యం చాలా పరిమితం, అంటే లిమిటెడ్. వాళ్ళకి మనకున్నంత లేదు, మనకు అంతులేని సైన్యం ఉన్నది, వాళ్ళకి మనంత లేదు, లిమిటెడ్ సైన్యం ఉన్నది. కాబట్టి మీరందరూ కూడా ఈ సేనా వ్యూహాల్లో ఎవరి వ్యూహాల దగ్గరకు వాళ్ళు వెళ్ళి, మీరు ఎవరి ప్లేసుల్లో వాళ్ళు ఉండి భీష్మ పితామహుడికి కంప్లీట్ రక్షణ మనందరం ఇవ్వాలి, మీరంతా వెళ్ళి ఎవరి ప్లేసుల్లో వాళ్ళు ఉండండి అని చెప్పి చెప్తున్నాడు అనమాట రాజుగా. సో చివరకు ఆ రకంగా ముగించాడు. సో ఇక్కడ మనకు దుర్యోధనుడి యొక్క ఆందోళన పరిస్థితి ఏం చెప్తోంది, ఏం తెలుస్తోంది. దృష్టద్రుమ్యుని ద్రుపద పుత్రేణ అన్నాడు అంటే ఏమిటి, ద్రోణాచార్యుణ్ణి నువ్వు పాండవులతో మీద ఈజీగా పోతావేమో, పాండవులు నీకు ఇష్టమైన వాళ్ళు కాబట్టి అని ఒక రకంగా మీరు ఆన్సర్స్ లో చెప్పినట్లుగా కొంతమంది హెచ్చరించటం, వాళ్ళ మీద ప్రేమతో నువ్వు కంప్లీట్ గా మనసు పెట్టి మనస్ఫూర్తిగా చేయవలసిన బాధ్యత ఉన్నది అని చెప్పటం. ఆ తర్వాత గొప్ప గొప్ప వీరుల పేర్లన్నీ రెండు పక్కల వాళ్ళను చెప్తున్నాడు అనమాట. ఏంటంటే ద్రోణాచార్యుడు కూడా ఈ వీరుల పేర్లు చెప్తే ఈ యుద్ధాన్ని కొంచెం సీరియస్ గా తీసుకుంటాడు అనేటటువంటి ఉద్దేశంతో. అలాగే వాళ్ళ పేర్లు చెప్పేటప్పుడు ముందు ద్రోణాచార్యుల పేరే చెప్పాడు భీష్ముడి పేరు కంటే. మన వైపు ఉన్న వీరులు అంటూ మీరు భీష్మ పితామహుడు ముందు ద్రోణాచార్యుడి పేరు చెప్పారు. అక్కడేమిటి, ఆయన గురువు గారు పేరు ముందు చెప్పటం క్షత్రియుడి యొక్క ధర్మం కాబట్టి క్షత్రియ ధర్మాన్ని అక్కడ పాటించాడు అని చెప్తున్నారు. ఆ తర్వాత కృపాచార్యుడు పేరు చెప్పాడు. అంటే కృపాచార్యుడు ఎవరు, ఈ ద్రోణాచార్యుడికి బావగారు అనమాట. ఆ తర్వాత అశ్వత్థామ ద్రోణాచార్యుడి పుత్రుడు, వాళ్ళ పేర్లు కూడా చెప్పాడు. ఆ తర్వాత వికర్ణుడి పేరు చెప్పారు. వికర్ణుడు ఎవరు, దుర్యోధనుడికి అందరికంటే దుర్యోధనుడి చివరి తమ్ముడు, కౌరవుల్లో ఆఖరివాడు వికర్ణుడు. అతను పెద్ద గొప్ప వీరుడు కాదు, కానీ కౌరవుల యుద్ధాన్ని ఆయన ఒక్కడే, ఆ వికర్ణుడు ఒక్కడే ద్రౌపదికి జరిగే అవమానాన్ని గురించి ఖండించిన వాడు ఆ కౌరవులలో ఆఖరి వాడైన వికర్ణుడు అనమాట. అందుకని ఆ వికర్ణుడి పేరు కూడా, అంటే అంత గుర్తుంచుకున్నాడు అనమాట ఆ విషయం.
అంటే ఆ తమ్ముడి యొక్క నిర్భయత్వాన్ని. అందుకని వికర్ణుడి పేరు కూడా చెప్తాడు. ఆ తర్వాత దేర్ ఆర్ మెనీ అదర్ హీరోస్, ఇంకా చాలా మంది నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడిన వాళ్ళు ఉన్నారు. కాబట్టి మన యొక్క బలం అపరిమితమైనది. మనం మరి భీష్మ పితామహుడితో మనం రక్షింపబడుతున్నాము అని చెప్తూ సో అని చెప్పాడు. ఇక్కడ ఒక మాట వాడతారు, అపర్యాప్తం అంటే ఏంటంటే కంప్లీట్, ఇన్కంప్లీట్, రెండు అర్థాలు వస్తాయి ఆ మాటకు. కంప్లీట్ అనే మాట ఏమో ద్రోణాచార్యుడికి ఎలా వినిపించింది అంటే ఆ అపర్యాప్తం అనే మాట ఇన్కంప్లీట్ అన్నట్లుగా ఆయనకు వినిపించింది. మన యొక్క సైన్యం కంప్లీట్ గా లేదు అని ఆయనకు వినిపించింది. భీష్ముడికేమో అది కంప్లీట్ గా ఉంది మన సైన్యం అన్నట్లుగా ఆయనకు వినిపించింది. ఆయన ఆ రకమైన అర్థాన్ని, వాళ్ళిద్దరు వేరే అర్థాన్ని ఒకే పదానికి వేరు వేరు అర్థాలు తీసుకున్నారు అని చెప్తున్నారు అన్నమాట. కాబట్టి ఈ దుర్యోధనుడు ఇటు సేనాపతి అయిన భీష్ముణ్ణి, మరి ఈ సేనానికి గురువు అయినటువంటి ద్రోణాచార్యుణ్ణి ఈ ఒక్క మాటతోనే ఇద్దరిని కూడా ఒక రకంగా ఉత్తేజపరిచాడు. ఈ భీష్ముడేమో చాలా సంతోషం, మరి సేనాధిపతి మన ఆర్మీ ఎంత కంప్లీట్ గా ఉందనుకుంటున్నాడు. ద్రోణాచార్యుడు మరి గురువు కాబట్టి ఆయన ఇన్కంప్లీట్ అంటే ఇంకా దాన్ని ఏ రకంగా మనం పూర్తి చేయాలి, కంప్లీట్ చేయాలి, ఇంకా ఏం చేయాలి అనేటటువంటి ఆలోచనలో ఆయన ఉన్నారని. అలా దుర్యోధనుడు తెలివితేటలతో ఏ రకంగా గురువుకు తన మనసులో ఆందోళన, అనుమానము, భయము అన్ని వ్యక్తం చేశాడు అనే విషయం ఇక్కడ మనం అనలైజ్ చేస్తున్నాం అన్నమాట. సో ఇకపోతే ఈయన ఉన్నాడు అంటే మరి మామక పాండవ అన్నాడు ఎవరు? ధృతరాష్ట్రుడు. ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా వాళ్ళు పాండవులు కిమకుర్వత, ఏం జరుగుతోంది అంటున్నాడు. దాన్ని ఎలా చెప్తున్నారు అంటే ధర్మక్షేత్రం అంటే ఒక పాలు అనుకోండి, అంత మరి పాలు ఎంత శుభసూచకం. అవి పొంగిన తర్వాత మరి వాటిని ఆ భేదభావంతో వేరు చేస్తే ఏమవుతుంది? మన ఆ పాలలో ఒక నిమ్మకాయ చుక్కో ఏదో ఒకటి వేసామనుకోండి, అలా ఆ భేదభావమే నిమ్మకాయ చుక్క అనుకోండి, అది వేస్తే ఏమవుతుంది? పాలు నిండుగా ఉన్న పాలు విరిగిపోతాయి. విరిగిపోయితే మరి మామక పాండవ అనేటటువంటి భేదభావంతో అతను అంత ధర్మవంతమైనటువంటి సంస్థను, కుటుంబ సంస్థను వేరు చేశాడు. వేరు చేసినప్పుడు ఏం జరుగుతుంది? మరి ఒక పక్కేమో క్రీమ్ అంతా వస్తుంది, పాలు విరిగిపోయిన, మిగిలిందంతా ఏమవుతుంది? నీరు సెపరేట్ అయిపోతుంది. సో మొత్తం ఆ వెన్న అన్నదంతా కూడా, ఆ విరుగుడు అంతా కూడా మరి ఏం చేస్తాం? ఇక్కడ చూడండి, స్వీట్ రసగుల్లా లాంటివి చేయొచ్చు ఆ విరుగుడుతో, పాల విరుగుడు. అది కంప్లీట్ పాలల్లో సారం అంతా అందులోకి వచ్చేసింది, నీళ్లు సెపరేట్ అయిపోయాయి. సో ఆ సారంలో మంచి ఇలా మనకు మిగులుతుంది ఒక తీపిగా అని చెప్తున్నారు. కిమకుర్వత అంటే ఏం జరుగుతుంది? మంచి సెపరేట్ చేసామంటే మంచే గెలుస్తుంది అని చెప్పి ఇక్కడ దాని అర్థం అన్నమాట. ఆ మంచి ఫైనల్ గా అలా తేలుతుంది సెపరేట్ అయితే గనక. కలిసి ఉన్నంత వరకు అంత బానే ఉంటుంది. ఎప్పుడైతే సెపరేట్ చేస్తామో, సెపరేట్ చేసినప్పుడు మంచి చెడు సెపరేట్ అవుతాయి. ఆ మంచి ఎప్పుడు కూడా చివరకు గెలిచేది, గెలుపు నుండేది ఎప్పుడు కూడా మంచే అనేది ఇక్కడ మనకు ఒక ఎగ్జాంపుల్ తో చూపిస్తున్నారు అన్నమాట. సో అక్కడ ముగ్గురి యొక్క స్వభావం, వీళ్ళిద్దరి స్వభావాలు మనం చూస్తున్నాం, దుర్యోధనుడిది, ధృతరాష్ట్రుడిది. వేరు వేరు రీజన్స్ కి ఇద్దరు కూడా ఆందోళనతో ఉన్నారు. ఇప్పుడు ఈ దుర్యోధనుడు ఎప్పుడైతే ఇవన్నీ కూడా చెప్పాడో, ఇకప్పుడు తర్వాత ఏం జరిగిందంటే 12 నుంచి 13వ శ్లోకం అంతా కూడా ఈ యుద్ధ ప్రారంభంలో శంఖాలు పూరిస్తూ ఉంటారు అందరూ కూడా. ఆ శంఖనాదాలన్నిటినీ కూడా వర్ణించారు. చూద్దాము. ఇక్కడి నుంచి మనం అంటే మొదలవుతుంది. ద్రోణాచార్యులందరికీ శ్రీకాంత్ ప్రభుజీ, పదవుల సైన్యం ఎక్కువ అందుకే భయం అంటున్నారు. సీతారాం ప్రభుజీ ఈ క్వశ్చన్, అది అనుమానాలన్నీ వ్యక్తం చేశాడు. ఓకే. సో యుద్ధ ప్రారంభంలో ఈ శంఖనాదాలు. అప్పుడు కురువంశ మహాపరాక్రమవంతుడు, వృద్ధ పితామహుడు అయిన భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగించేలాగా సింహగర్జన
చేసేటటువంటి ధ్వని, సింహ గర్జన లాంటి ధ్వనితో తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడు. ఎందుకు దుర్యోధనుడు ఇలా ఆందోళన పడుతున్నాడు, పాపం ఏదో భయపడుతున్నాడు, కొంచెం ఉత్సాహపరుద్దాం, అతనికి కొంచెం సంతోషాన్ని ఎంకరేజ్మెంట్ ఇద్దాం అని చెప్పేసి భీష్ముడు వెంటనే శంఖాన్ని గట్టిగా ఊదాడు. ఊదిన తర్వాత వెంటనే ఈ శంఖాలు, రకరకాల వాద్యాలు ఉంటాయి, డప్పులు, భేరులు, శృంగాలు, ఇవన్నీ ఆ యుద్ధ భూమిలో బిగినింగ్ లో అవన్నీ కూడా ఒక్కసారిగా మ్రోగింపబడ్డాయంట. తర్వాత శంఖాలు, వివిధ వాద్యాలైన భేరులు, శృంగాలు అన్ని ఒక్కసారిగా మ్రోగించబడితే ఆ కంబైన్డ్ ధ్వనికి, ఆ సంఘటిత ధ్వని అంటే అవన్నీ కలిసినటువంటి ఆ సౌండ్ ఎలా ఉంది అంటే మిక్కిలి భయంకరంగా ఉన్నది అని చెప్పి ఇక్కడ ఈ శ్లోకాల్లో చెప్పారు. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతుః. అప్పుడు శ్వేతైర్హయైర్యుక్తే, తెల్లని గుర్రాలున్న రథంలో కూర్చుని స్థితులై మాధవుడు, పాండవుడు అంటే శ్రీకృష్ణుడు, అర్జునుడు దివ్య శంఖాలు వాళ్ళు కూడా ఊదారు. సో తెల్లని గుర్రాలతో ఉన్న మహారథంలో కూర్చున్న శ్రీకృష్ణుడు మరియు పాండుకుమారుడైన అర్జునుడు కూడా వాళ్ళ యొక్క దివ్య శంఖాలను పూరించారు. సో ఈ దివ్య శంఖాలు ఏమిటి? యుద్ధ ప్రారంభ శంఖనాదాలు 12 నుంచి 19వ శ్లోకం వరకు చెప్పారు. శ్రీకృష్ణుడు పాంచజన్యం, అర్జునుడు దేవదత్తం, భీముడు పౌండ్రకం ఊదారు. ధర్మరాజు అనంత విజయం, నకుల సహదేవులు సుఘోషమణి పుష్పకాలు పూరించారు. ఇకపోతే కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉప పాండవులు, అభిమన్యుడు కూడా తమ తమ శంఖాలు అన్ని వైపుల నుంచి పూరించారు. సో పాండవుల్లో ఈ ముఖ్యులందరూ కూడా వాళ్ళ శంఖాలను పూరించారట. సఘోషోధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఈ ఘోష, ఇన్ని శంఖాలన్నీ ఒక్కసారిగా పూరించేసరికి మరి ఎంత సౌండ్ వస్తుంది. ఆ ఘోష ధృతరాష్ట్ర పుత్రులు, ధార్తరాష్ట్రాణం అంటే ధృతరాష్ట్ర పుత్రులు యొక్క హృదయాలను వ్యధ చెందేటట్లు చేశాయి, అంటే కలవరపరిచాయి. అది ఎలా ఉంది అంటే నభశ్చ పృథివీం చైవ అంటే తుములోభ్యనునాదయన్, భూమి ఆకాశాలు దద్దరిల్లేటట్లుగా ఉన్న సౌండ్ ధృతరాష్ట్ర కుమారుల హృదయాలను కలవరపరిచాయి అని చెప్తున్నారు. అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహమహీపతే. సో ఇంకేమంటున్నాడు రాజా, ఈయన చెప్తున్నాడు సంజయుడు అన్నమాట ధృతరాష్ట్రుడికి, రాజా అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుడు, కపిధ్వజం అంటే జెండా పైన హనుమంతుడున్న జెండాను రథం మీద పెట్టి, జెండాపై హనుమంతుడి చిహ్నం కలిగి ఉన్న రథంలో గాంధీవాన్ని ఎత్తిపట్టుకుని యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనుని వాళ్ళందరినీ చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట అర్జునుడు. ఏమన్నాడు? అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయమే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. సో సేనయోర్ ఉభయోర్ మధ్య, రెండు సైన్యాలు, ఉభయ సైన్యాలకు మధ్య రథం స్థాపయమే అచ్యుత, అచ్యుత రథాన్ని తీసుకెళ్లి రెండు సైన్యాల మధ్య స్థాపన చెయ్యి అంటే పెట్టు, రెండు సైన్యాల మధ్యలో తీసుకెళ్లి ఈ రథాన్ని పెట్టు. యావదేతా నిరీక్షేహం, చూస్తాను అక్కడ అందరినీ ఒక్కసారి, ఎవరెవరితో నేను యుద్ధం చేయాలో ఒకసారి చూస్తాను అని చెప్పి చెప్తున్నాడు అనమాట. కాబట్టి నువ్వు రథాన్ని రెండు సైన్యాల మధ్యలో పెట్టు, ఎవరెవరున్నారో ఏమిటో ఒకసారి పరికించి చూస్తాను అని చెప్తాడు. అప్పుడు సంజయుడు ఇలా అంటున్నాడు. సంజయ ఉవాచ ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సంజయుడు అంటున్నాడు, ధృతరాష్ట్ర అర్జునుడి మాటలు ఆలకించిన తర్వాత శ్రీకృష్ణుడు ఈ రెండు సేనల మధ్యలో తీసుకువెళ్లి భీష్మ
ఆయన శ్రీకృష్ణుడు వెళ్ళి భీష్మ ద్రోణులకు ఎదురుగుండానే రథాన్ని ఆపుతాడు. 2 సైన్యాల మధ్యలో పెట్టాడు, కానీ ఆ కరెక్ట్ గా వాళ్ళిద్దరి మధ్యలో రథాన్ని ఆపి, పార్థ ఇక్కడ చేరిన కౌరవ వంశులందరినీ చూడు అని అన్నాడు అని చెప్తున్నారు. సో భగవంతుడు ఆ భీష్మ ద్రోణులకు ఎదురుగుండా పెట్టడానికి కూడా మరి రీజన్ ఉంది. ఈ కురుక్షేత్రం, ఈ సంగ్రామం ఇదంతా జరగాలి అంటే, మరి ఈ భగవద్గీత మనం వినాలి అంటే అక్కడ ఒక కారణం కూడా ఉండాలి మరి. అందుకని వాళ్ళిద్దరి ఎదురుగుండా తీసుకువెళ్ళి రథాన్ని పెట్టడం జరిగింది. అప్పుడు అర్జునుడు చూస్తున్నాడు. ఇది సంజయ్ ఉవాచ అన్నమాట. సంజయుడు చెప్తున్నాడు, తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయా విష్టో విషీదన్నిదమబ్రవీత్. సో ఈ కౌంతేయ అంటే కుంతిపుత్రుడైన అర్జునుడు అక్కడ ఉన్న సర్వాన్ బంధూన్ అవస్థితాన్, అక్కడ ఉన్నటువంటి బంధువులందరినీ చూసి కృపయా పరయా విష్టో, దయతో ఇక నిండిపోయే హృదయం, విషీదన్నదం అబ్రవీత్, దుఃఖంతో ఇలా మాట్లాడటం ప్రారంభించాడు. సో అర్జునుడు అందరినీ చూసి, అక్కడ బంధువులందరినీ చూసిన తర్వాత ఈ కౌంతేయుడు అయిన అర్జునుడు దయతో, కృపయా అనేది రెడ్లో పెట్టారు. సో ఫస్ట్ రీజన్ అన్నమాట అర్జునుడు సందేహించడానికి యుద్ధం ఎలా చేయాలి అని. ఆ దయతో ఇంకా విషీదం, దుఃఖమైన మొహంతో ఇలా మాట్లాడటం ప్రారంభించాడు. ఏమని? అర్జున ఉవాచ, ఇది అర్జున ఉవాచ. అర్జునుడు అంటున్నాడు, కృష్ణ, యుద్ధాసక్తులై ఎదురుగుండా ఉన్న నా బంధువులను చూడగానే ఇక నా అవయవాలన్నీ తడబడిపోతున్నాయి, నోరు ఎండిపోతోంది, శరీరం గగుర్పాటు చెందుతోంది, ఈ గాంధీవమేమో నా చేతిలోంచి జారిపోతోంది, దేహం మండిపోతోంది, నిలబడటానికి కూడా శక్తి లేదు, నా మనస్సు తల్లడిల్లిపోతుంది అని చెప్పి తన స్థితిని వర్ణించాడనమాట. అవయవాలు కంపిస్తున్నాయి, నోరు ఎండిపోతోంది, దేహం కంపిస్తోంది, వెంట్రుకలన్నీ కూడా రోమాంచితమవుతున్నాయి, గాంధీవం జారిపోతోంది, చర్మం మండిపోతోంది, కాళ్ళు నించోలేకుండా ఉన్నాను, మనసంతా కూడా తల్లడిల్లిపోతోంది అని తన యొక్క స్థితిని వర్ణించాడు. ఇంకా ఏమంటున్నాడు అర్జునుడు? నచ శ్రేయోను పశ్యామి హత్వా స్వజనం ఆహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో వీళ్ళందరినీ చూసిన తర్వాత హత్వా స్వజనం ఆహవే, ఇవి నా స్వజనం అందరినీ, నా బంధువులందరినీ చంపిన తర్వాత ఇంకా ఏం జరుగుతుంది, అసలు సుఖమే ఉందో నాకు అర్థం కావడం లేదు. నకాంక్షే విజయం కృష్ణ, నాకు ఈ విజయం వద్దు కృష్ణ, నాకు కోరిక లేదు ఈ విజయం మీద. నచరాజ్యం, నాకు ఈ రాజ్యం మీద కూడా కోరిక లేదు. సుఖానిచ, ఈ సుఖం మీద కూడా నాకు కోరిక లేదు. వీళ్ళందరినీ చంపితే వచ్చే సుఖం ఏమిటో నాకు అర్థం కావడం లేదు అని చెప్తున్నాడు. ఈ గ్రీన్ లో పెట్టారు ఇక్కడ సుఖం. సో ఇది సెకండ్ రీజన్ అన్నమాట. ఫస్ట్ది మనం చూసాం, కృపయా పరయా విష్ణు, దయతో దుఃఖం వచ్చింది వాళ్ళందరినీ చూసి, సో ఆ జాలి భావంతో చేయలేనన్నాడు. సెకండ్ ఏమంటున్నాడు? నాకు ఈ సుఖాలు, రాజ్య సుఖాలు అవసరం లేదు అని చెప్పి ఇంకొక రీజన్ చెప్తున్నాడు, యుద్ధం నేను చేయలేను అనడానికి. నెక్స్ట్ ఏం చెప్తున్నాడు? పాపం, ఇప్పుడు పాపం, వాళ్ళందరినీ చంపితే మరి పాపమే కదా, పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నార్హ వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినస్యామ మాధవ. సో హత్వైతాన్ ఆతతాయిన, వీళ్ళని చంపిన తర్వాత వచ్చేది మాకు పాపమే కదా వచ్చేది. అది బంధువులైన ధృతరాష్ట్రపుత్రులు నా స్వంత బంధువులే, మరి వాళ్ళందరినీ హతం చేసి ఈ స్వజనులందరినీ కూడా హతం చేసిన తర్వాత వచ్చే సుఖం నాకు అవసరం లేదు, అది పాపమే కదా, వీళ్ళందరినీ చంపిన తర్వాత ఇంకా ఎలా సుఖంగా మనం ఉండగలము అని చెప్తున్నాడు. ఇక్కడ ఈ యుద్ధంలో మరి అందరూ ఇలాంటి యుద్ధం జరిగినప్పుడు ఎంతమంది మరణిస్తారు అనేది ఒక చిత్రకారులు ఇక్కడ మనకి చూపిస్తున్నారు ఒక ఎగ్జాంపుల్ గా. ఇంకా ఏమంటున్నాడు? రాజ్యకాంక్షాపరులైన కౌరవులు వంశనాశనం, మిత్రదోహం వల్ల వాళ్ళు ఈ పాతకాన్ని గ్రహించలేకపోవచ్చు. ఏది యుద్ధం చేస్తే ఇవన్నీ జరుగుతుంది, వంశనాశనం అయిపోతుంది, మరి మిత్రద్రోహం జరుగుతుందని. కానీ ఈ వంశనాశనం వల్ల దోషం మనకు తెలుసు, ఏమవుతుంది ఈ వంశాలు నాశనం అయిపోతాయి అనేది. కాబట్టి మనమైనా ఆ పాపం నుంచి తప్పించుకోవచ్చు కదా కృష్ణ అని అంటున్నాడు. సో వంశనాశనం అంటే ఏమిటి? ఇక్కడ చెప్తున్నాడు కులక్షయం అవుతుంది అని.
కులక్షయే ప్రణశ్యంతి కులధర్మ సనాతనాః ధర్మే నష్టం కులం కృత్స్నం అధర్మోభిభవత్యుత. అచ్యుత అంటే చ్యుతుడు కానివాడ, అంటే నాశనం లేనివాడ అని శ్రీకృష్ణుడికి ఉన్న బిరుదు అచ్యుత. సో అచ్యుత కృష్ణ, ఈ కులక్షయ జరిగిందంటే కుల ధర్మాలన్నీ కూడా నశించిపోతాయి. మరి పెద్దవాళ్ళు ఉండరు, ఫ్యామిలీలో తండ్రులు ఉండరు, మరి తాతలు ఉండరు, మరి అన్నలు ఉండరు, సోదరులు ఉండరు. వీళ్ళందరూ పోతే వాళ్ళ తర్వాత పిల్లలకు మంచి ఏదో చెడు ఏదో చెప్పేవాళ్ళు ఎవరు? అందరూ అనాథలుగా ఇష్టం వచ్చినట్లు వాళ్ళు ఏ మార్గంలో పడితే ఆ మార్గంలో, అధర్మ మార్గంలో కూడా వెళ్ళి కుల ధర్మాలు వంశనాశనం జరిగిపోతాయి అని చెప్తున్నాడు. ఇక్కడ మోడర్న్ టైమ్స్ లో చూపిస్తున్నారు, ఆ రోజుల్లో కాకపోయినా. మరి పెద్దవాళ్ళు సరి అయినటువంటి మార్గంలో లేనటువంటి వాళ్ళు ఏ రకంగా మనం చెడు ద్రోవలు పడతాము అనేది. కాబట్టి మరి అందరూ పోయినప్పుడు ఆ ఫ్యామిలీ అనాథలైపోయి ఆ పిల్లలకి చెడు మంచి చెప్పేవాళ్ళు కూడా ఉండక ఇలా కులధర్మం వంశనష్టం జరుగుతుంది అని చెప్పి అంతటా అధర్మం అలుముకుంటుంది అని అది కూడా ఒక రీజన్ గా చెప్పాడు, వంశనాశనం. సో ఎన్ని రీజన్స్ చెప్పాడు ఇవన్నీ మళ్ళీ ఒకసారి చూద్దాం. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రరణే హన్యు స్తన్మే క్షేమతరం భవేత్. సో నేను గనక ఆయుధాలను పట్టుకోకుండా వదిలేశాననుకో, ఈ యుద్ధం చెయ్యను, నేను ఆయుధాలన్నీ వదిలిపెట్టేస్తాను. అప్పుడు ఆయుధాలు ధరించినటువంటి ఆ కౌరవులు ధృతరాష్ట్ర కుమారులు నన్ను వచ్చి వధించారనుకో, చంపేశారనుకో, పర్వాలేదు, నాకు మంచిదే. నేను ఆయుధాలతో ఒకళ్ళని చంపబోవటం లేదు, వాళ్ళు నన్ను చంపినా అది నాకు ఇష్టమే, కానీ నేను మాత్రం నా ఆయుధంతో నేను ఎవరిని చంపలేను అని చెప్పి ఒక అనిశ్చయ స్థితిలో ఉన్నాడు. సో సంజయుడు ఏమంటున్నాడో చూద్దాం. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. సో ఈ రకంగా పలికి అర్జునుడు మౌనంగా ఉండిపోయి రథంలో కూర్చుండిపోయాడు. ఏది ఎలా కూర్చున్నాడట? విసృజ్య సశరం చాపం, అన్ని శస్త్రాలు బాణాలు పక్కన పెట్టేసి శోక సంవిఘ్న మానస, ఎంతో దుఃఖమైనటువంటి మొహం పెట్టి కూర్చున్నాడు. విషాదకరమైనటువంటి ముఖంతో నేను ఇక యుద్ధం చేయనని చేతిలో ఉన్నటువంటి బాణాలన్నీ పక్కన పెట్టేసి మౌనంగా రథంలో కూర్చున్నాడు అని సంజయుడు వర్ణిస్తున్నాడు. అర్జునుడు ఈ రకంగా ఈ చిత్రంలో చూడొచ్చు. వదిలిపెట్టేశాడు ఈ చేతిలో ఉన్న విల్లును, దుఃఖంగా మౌనంగా ఈ మాటలన్నీ చెప్పి ఇంకా మాట్లాడకుండా కూర్చున్నాడు అని చెప్పి వర్ణిస్తున్నాడు. సో అర్జునుడు యుద్ధం చేయకుండా ఉండటానికి చెప్పిన 5 కారణాలు ఏమిటి అని ఇంకొకసారి పరిశీలిద్దాం. కరుణ, జాలితో నేను నా బంధువుల్ని చంపలేను అన్నాడు. ఆ తర్వాత సుఖం నాకు ఈ సుఖాలు అక్కర్లేదు, వాళ్ళందరినీ చంపితే వచ్చే సుఖం నాకేం సుఖం, నాకు అక్కర్లేదు, ఈ సుఖం వద్దు, ఈ రాజ్యం వద్దు, నాకు ఈ విజయం వద్దు, నాకు దేని మీద కోరిక లేదు, ఇలాంటి సుఖాలు నాకు అవసరం లేదన్నాడు. పాపభీతి, అసలు పైగా చంపితే పాపమే కదా వచ్చేది, అందరినీ చంపి మనం ఆ పాపంతో ఏం సుఖం అనుభవిస్తాము. తర్వాత వంశనాశనం జరుగుతుంది. మరి పెద్దవాళ్ళు అందరూ యుద్ధంలో పోతే మరి ఆ కుటుంబాలన్నీ కూడా అనాథలైపోయి వాళ్ళకి మంచి చెడు చెప్పేవాళ్ళేక అధర్మం అంతటా కూడా అలుముకుంటుంది. మరి అందరూ పోతే సరి అయిన వాళ్ళు చెప్పేవాళ్ళు లేనప్పుడు అంతటా అధర్మం అలుముకుంటుంది, వంశనాశనం జరుగుతుంది. కాబట్టి అదొక రీజన్ చెప్పాడు. ఇక 5వ రీజన్, ఈ 4 వల్ల అనిశ్చయ స్థితిలోకి వచ్చాడు. అనిశ్చయ స్థితి ఏమిటో నెక్స్ట్ చాప్టర్ లో వర్ణిస్తారు, అది చూద్దాం. సో ఇప్పటి వరకు ఈ చాప్టర్ అంతా కూడా ఒక రకంగా భగవద్గీతకి ఉపోద్ఘాతం, ఇంట్రడక్షన్ అన్నమాట. అసలైనటువంటి భగవద్గీత జ్ఞానం 2nd చాప్టర్ లో స్టార్ట్ అవుతుంది. అందులో యాక్చువల్ గా అది చాలా ఇంపార్టెంట్ చాప్టర్, ఎందుకంటే మొత్తం భగవద్గీత సారం అంతా కూడా ఆ 2nd చాప్టర్ లో చెప్పేస్తారు శ్రీకృష్ణుడు. ఆ తరువాత అదే విషయాన్ని డీటెయిల్డ్ గా అర్జునుడు ప్రశ్నల ద్వారా ఇంకా డీటెయిల్డ్ గా నెక్స్ట్ చాప్టర్స్ లో వివరిస్తారు. సో 2nd చాప్టర్ వెరీ ఇంపార్టెంట్ చాప్టర్. ఆ తర్వాత ఆత్మజ్ఞానం అనేది ఓన్లీ 2nd చాప్టర్ లో ఉంటుంది, ఇంకెక్కడా ఉండదు. ఆత్మను గురించిన జ్ఞానం, అది సాంఖ్యయోగము అంటారు. అందుకని 2nd చాప్టర్ పేరు సాంఖ్యయోగం. సో ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నామంటే, జీవితంలో మనకి ఎలాంటి సందేహాలు కలిగి
తగిన ఒక ప్రామాణికమైన గురువును, అంటే ఒక స్టాండర్డ్ అయిన గురువును, ఎవరు పడితే వాళ్ళని కాదు, సరి అయిన గురువును మరియు భగవద్గీతను ఆశ్రయించితే మనకు సందేహాలు ఏదైనా ఉన్న ఆన్సర్స్ తప్పకుండా ఈ గీతలో గాని గురువు గారి దగ్గర గాని దొరుకుతాయి అని చెప్పి అర్జునుడు ఏ రకంగా అయితే జగద్గురు అయిన శ్రీకృష్ణుడి దగ్గరికి వెళ్ళాడో అలా మనం కనీసం మనకి సరి అయినటువంటి గురువును చూసుకోవాలి అని అంటున్నారు. ఇకపోతే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే